이번 곡은 Bad Influence 라는 곡인데요 제가 처음으로 작사 작곡 참여한 곡인데 너무 도전해 보고 싶었던 장르였어요 일단 이 곡 들으면 베이스라인 진짜 미쳤어요 raw한 느낌 집 안방에 울리는 그런 소리를 조금 살리기 위해 프로페셔널한 마이크를 쓰지 않았었어요 사랑하면서 이런 생각을 해도 되나 안 좋은 생각을 많이 하게 만드는 이런 내용이거든요 많이 좋았으면 좋겠어요 노래 한번 들려 드릴게요 다음 영상에서 만나요 다음 영상에서 만나요